ใจน้อ ขี่รถคันใหญ่มาจ้ะอีหล่า ฮ้อนหัวกระเตื้อนติล่ะ อีหล่ามักจะกุชชี่บ่พุ่นน่ะ สิเอาอันใด สิมา พุ่นน่ะ อันใหญ่ๆ ก็มี เอาเวลา เปิดเบิ่งกันน่ะ สีมันพุ่นน่ะ เปิดเบิ่งเร็วๆ จ้า เอาอีหล่าเอาสีใด ออกคอนเสิร์ต 2 วันติดนะ บ่คิดบ่ฝันว่าชุมชนที่น้องอ๊ะอายอยู่จะใจดีแบบนี้กับครอบครัวอ๊ะอาย กลับเข้ามาปุ๊บก็มีของฝากของต้อนมาต้อนมาฝากกัน นี่คือสิ่งที่อ๊ะอายได้รับจากชุมชนบ้านที่อยู่ สบายดี FC แฟนคลับทุกๆ ท่าน โดยเฉพาะ FC แฟนคลับของน้องอ๊ะอาย สกุลนพร ลูกสาวหัวแก้วหัวแหวนของบอสนก พงศกร ช่วง 2-3 มื้อที่ผ่านมา อ๊ะอายก็คือว่าหั่นล่ะเนาะ ปิดฤดูกาล แต่ก็เหมือนว่าบ่ปิดฤดูกาล เพราะว่าเพิ่นเป็นคนที่มีชื่อเสียง เพิ่นเป็นศิลปินที่มีกระแสมาแฮงในช่วงฤดูกาลที่ผ่านมานี้ จึงเฮ็ดให้เพิ่นมีการมีงานเข้ามาตลอดเวลา บ่ว่าจะเป็นหลังจากปิดฤดูกาลแล้ว แต่ก็ยังมีเวทีให้ขึ้นฮ้องรำทำเพลง บ่ว่าจะงานลูกชาวนาแบรนด์ เป็นแบรนด์ของพ่อลูกคู่บุญ แล้วก็ไปต่อที่เกรียงไกรอีสานศิลป์ปิดฤดูกาล ไปออกทัวร์ 2 วันติดๆ กลับคืนมา หลังจากอิดเมื่อยเนาะ กับการทำงอกทำงาน กลับคืนมาบ้านมาซอง ก็มาพบมาพ้อเรื่องราวดีๆ กับ FC แฟนคลับ กับเพื่อนบ้านที่ดี ท่านผู้ชม เห็นแบบนี้แล้วข้อยรู้สึกดีอกดีใจ นอกจากจะเจอครอบครัวที่ดี น้องอ๊ะอายยังเจอเพื่อนบ้านที่ดี อยู่ในละแวกนั่นน่ะ ปัจจุบันนี้หลายคนกลายเป็นครีเอเตอร์ กลายเป็นยูทูบเบอร์ เพราะรอท่าทายตอนอ๊ะอายออกจากบ้าน อ๊ะอายเข้าบ้าน กันอึกทึกคึกโครม พากันสร้างรายได้ในชุมชน กลายเป็นเขาเอิ้นว่ามาสคอตของชุมชน กลายเป็นสัญลักษณ์ของชุมชนไปแล้ว คลิปที่อยากให้ทุกท่านเห็นต่อไปนี้ ท่านผู้ชม เป็นคลิปคลิปหนึ่ง ซึ่งเป็นขาประจำหลังจากที่อ๊ะอายกับย่าลำเข้าบ้านแล้ว ก็มักจะเข้ามาซื้อเครื่องซื้อของ มาอุดหนุน ร้านค้าน้อยๆ แคมทาง อยู่ซ้ายสวยกับบ้านน้องอ๊ะอาย ห่างจากกันไปก็สิประมาณ 30 ถึง 50 เมตรนี่แหละ ซึ่งเป็นร้านขายผักขายหมี่ ขายเครื่องยอกขายเครื่องย่อย มีครบทุกสิ่งทุกอย่าง คันเวลาที่อ๊ะอายมาแล้วก็ ทั้งได้ซื้อทั้งได้ของแถม ท่านผู้ชมเอ้ย มานี่น่ะ ทั้งหลานก็มา ทั้งย่าลำก็มา คลิปวิดีโอนี่อยากให้ทุกคนไปชมกับตา ว่าคนในชุมชนเขาเจ้าฮักและเอ็นดูอ๊ะอายขนาดใด นอกจากตนเองจะมีภาระหน้าที่ขายเครื่องขายของแล้ว ก็ยังมีเวลาเบิ่งว่าอ๊ะอายไปคอนเสิร์ตมื้อนี้เป็นแนวใด FC แฟนคลับหลายบ่ แต่งตนแต่งโตคือแนวใด เป็นตาฮักเป็นตาแพงบ่ คือเขาฮู้หมดทุกอย่าง เห็นบ่ล่ะ แล้วก็มีของฝากของต้อน เอาไว้ให้อ๊ะอายอีกตื่ม นี่มันเป็นเรื่องราวที่มหัศจรรย์ ชุมชนที่อ๊ะอายอยู่นั่นคงจะเป็นชุมชนที่เต็มไปด้วยความสุข บ่มีผู้ใดสิทะเลาะเบาะแว้งกัน เบิ่งลักษณะแบบนี้แล้ว ให้ทุกคนไปชมคลิปนี้ก็แล้วกัน เอา คุณย่ามาฮอดแต่เช้าพุ้นบ่แม่ ฮอด 6 โมงพอดีแม่ ป๊าดโทรมาบ่ทันได้นอนเลยแม่นบ่ บ่ นี่เขาฝากอีหยังมาให้บุนี่แม่ หนักๆ ดินั่นน่ะ สั่งอันแหนมหมู ติ จ้า โอ้ มันเป็นแหนมหมู จ้า พอดีเอาไปอบกินตัว อันห่อใบตองอบ ห่อใบตองอบโลดแม่ มันสิแซ่บ มันเป็นอันส้มเขาใส่อันหนังหลายแหม ฝนตกค่ำบ่ล่ะแม่ บ่ตกเด้แม่ จ้า มันคือครึ้มซื่อ ครึ้มซื่อๆ บ่ตก มันเจ้าไปฮอดค่ำบ่เมื่อวานนี่แม่ ไปฮอดค่ำอยู่ ใจน้อ ขี่รถคันใหญ่มาจ้ะอีหล่า ฮ้อนหัวกระเตื้อนติล่ะ อีหล่ามักจะกุชชี่บ่พุ่นน่ะ สิเอาอันใด สิมา พุ่นน่ะ อันใหญ่ๆ ก็มี เอาเวลา เปิดเบิ่งกันน่ะ สีมันพุ่นน่ะ เปิดเบิ่งเร็วๆ จ้า เอาอีหล่าเอาสีใด เอาสีใดล่ะ เปิดเบิ่งก่อนน่ะ แต่กันน่ะสีใดสีนี่ อีหล่าเปิดเบิ่งกล้องนี่กันน่ะสีใด โอ้ นางฟ้าติ สีใดล่ะ สีชมพู อายมักสีใดล่ะ มักสีม่วง มักสีม่วง สีม่วงก็เอาเถอะ จ้า ป๊าด อีหล่ามักสีนั่นบ่ แม่นจ้า ใส่กันน่ะ เปิดให้ยายเบิ่งกันน่ะ มันนุ่มบ่ โอ้ บีบเบิ่งกันนั่นล่ะ โอ้ มันดึงดีตัวนี้ อีหล่ามักอยู่แม่นบ่ ป๊าดโธ่ มื้อคืนมาเดิกปานใดล่ะอีหล่า อันละมาฮอดประมาณตี 5 จ้ะ ติ โอ้ มารุ่นย่าบ่ แม่นจ้ะ ขอบคุณจ้ะ จ้า เจ้าฟ้าวไปเด้อล่ะ ป๊าด สิถ่ายรูปกับลูกข่อยอยู่ อีหล่าย่างออกไปพุ้นไป อีหล่าสิไปไสบาดนี้ ลาสิไปอันว่าสิไปเล่นนำหมู่ โอ้ สิไปเล่นนำหมู่ ตื่นขึ้นแล้วสิไปเล่นนำหมู่ติล่ะ โพดเนาะ จูลูกข่อยก็ได้เป็นสาวเจินเทิน นางฟ้า จ้า อีหล่าอาอายตื่นมาพอดี จ้า เออ ลาวสิไปเล่นนำหมู่ว่าซั่นเนาะหล่าเนาะ ขอบคุณหลายๆ เด้อหล่าเด้อ ขอบคุณมาก ขอบคุณมากจ้า อุ้ย เอิ้นลาวก็มาโลด ลาวเก่ง อาอายลาวบ่ยิงดอกพี่น้องเอ้ย ไปหล่า ลูกข่อยก็สิไปเล่นเนาะ บางทีรถคันใหญ่มาเลยติล่ะ ฝนตกก็สิไปอยู่ติล่ะ อันเฮียนอยู่นี่จ้ะ ใกล้ ๆ เฮียนเขาอยู่ไส อยู่อันทางบ้านดอน เอ้ย ทางบ้านดอนไส โอ้ ทางวัดพุ้นก็ว่าแน่ แม่นๆ จ้ะ โอ้ เห็นแต่งตัวกับพ่อจ๋ามื้อคืน จั่งแม่นแต่งตัวงามเนาะหล่าเนาะ จ้า ขอบคุณมาก ขอบคุณมากเด้อหล่าเด้อ บ่ สิไปหาหมู่ ไปหล่าไป ถุงก็บ่ใส่หล่า คือบ่ใส่ถุง บ่เป็นหยัง อุ้ย แวะมาร้านแม่หมอลำ จั่งแม่นดีใจคัก ไปแล้วพุ้นน่ะ ขอบคุณหลายๆ เด้อหล่าเด้อ สวัสดีจ้า นางฟ้าข่อยบ่เห็นหุง นางฟ้ามาหยังล่ะเจ้า สิมาหากันย่าไปตลาด ดี แม่มาเบิ่งหน่อไม้ โอ้ ขอบคุณหลายๆ เด้อนางฟ้าเด้อ จ้า สวัสดีจ้า คลิปที่ท่านเห็นไปนั่นก็คือได้มาจากครีเอเตอร์ท่านหนึ่ง เพิ่นใส่ชื่อเพจว่าแม่หมอลำ ท่านผู้ชม ส่ำกับยายของอาอายคนหนึ่งพุ้นแหละ ส่ำกับแม่เฒ่า ส่ำกับยายของอาอายคนหนึ่งเลย เพิ่นดูแลอาอายแบบบ่ขาดตกบกพร่อง ช่วงใดย่าลำบ่อยู่ก็มีแต่อาอายอยู่บ้านก็อาศัยมาฝากท้องอยู่ฮ้านเพิ่นแหละ บ่ว่าจะมาซื้อข้าวหนมของต้อน ซื้อของกินของอยู่ ข้าวปอกข้าวปุ้น ช่วงย่าลำบ่อยู่นี่มาซื้อแหน่ เพิ่นก็แถมให้แหน่ แถมให้ไปกินฟรีๆ เลย เพิ่นนับถือว่าเป็นหลานเพิ่นคนหนึ่งแล้วนะ ปัจจุบันนี้อยู่ในชุมชนนั้นบ่มีไผบ่ฮู้จักอาอาย ไผก็ฮักไผก็หอม อาอายไปบ้านหลังใด ไปฮ้านค้าฮ้านใด เขาก็ฮู้จักอาอายหมด ก็คือน้ำเพิ่งเรือเสือเพิ่งป่า ท่านผู้ชม อาอายไปหาเขา อาอายก็ไปอุดหนุน แล้วก็ไปให้เขาเจ้าถ่ายคลิป เอาไปโพสต์ลงเพจตัวเอง เอาไปโพสต์ลงช่องยูทูบตนเอง และเขาสิ่งที่อาอายได้จากเขาก็คือ อาจจะได้ลดราคาสินค้า บางฮ้านก็แถมให้กินฟรี บางรายการ ท่านผู้ชม ซึ่งเป็นเรื่องราวลักษณะแบบนี้บ่ค่อยเจอ บ่ค่อยพบ บ่ค่อยพ้อกับศิลปินคนอื่น คันศิลปินคนอื่นนี่โด่งดังนี่ไปนี่ เขาเจ้ามักให้จ่ายเงินหนักเนาะ เขาเจ้าให้จ่ายเงินหนักกว่าเก่า แต่กับอาอายนี่เขาเอ็นดู เพราะอาอายยังเป็นเด็กน้อยอยู่ เขาเจ้าอยากให้กิน เขาเจ้าอยากให้ อันเขามีของแซ่บๆ นี่บางครั้งอาอายบ่ได้ไปหาฮ้านกันนะ แม่หมอลำหักห่อไปส่งฮอดเฮือนฮอดซานพุ้นน่ะ ท่านผู้ชม ความดีน่ะ ซึ่งเขาเจ้าดีกับอาอาย ครอบครัวอาอายก็ฮักแพงเขาเจ้า แลกกันไปแลกกันมา ซึ่งมันเป็นเรื่องราวที่มหัศจรรย์ในแวดวงการหมอลำ หาก็จะได้เห็นอาอายเพียงคนเดียวนี่ละ เป็นจังซี่นะท่านผู้ชมเนาะ ก็ขอฝากคลิปนี้เอาไว้อีกคลิปหนึ่งก็แล้วกันเด้อ สองคลิปแรกของมื้อเป็นของอาอาย เดี๋ยวคลิปต่อไปจะไปติดตามน้องธิดาลาว เรื่องราวจะเป็นแนวใดให้พ่อๆ แม่ๆ กดไลค์กดแชร์กดติดตามก็แล้วกัน สำหรับคลิปนี้ก็ลาท่านผู้ชมไปเพียงส่ำนี้ละทุกคน สบายดี